어제 바람이요 밤에 겁나게 불었는데 참 여기 문짝 위에 나무가 부러졌어요. 밑에는 피스가 빠져버리고 세이크 중에서 왜 이렇게 불어? 순간적으로 바람이 불어닥쳐 갖고 이 문짝이 그렇게 돼버렸네요. 참 하긴 문짝이 확 열렸으니까 저거 하우스가 안 날아갔겠죠. 문짝이 꽉 버티고 있었으면 하우스가 통째로 날아갈 수도 있어. 안으로 바람이 쳐들어갔고 그럴 수도 있어. 오늘 피해는 요거 문짝만 피해를 봤습니다. 요거를 또 수리를 해야지요.